या चण्डी मधुकैटभाति दैत्यदलनी या महिषोन्मूलिनी या धूम्रेक्षणचण्डमुण्डमथनी या रक्तबीजासनी शक्तिशुम्भनिशुम्भदैत्यदलनी या सिद्धिदात्री परा सा देवी नवकोटिमूर्ति सहितामां पातु विश्वेश्वरी पातु विश्वेश्वरी। আশ্বিনের শারদ প্রাতে বেজে উঠেছে আলোকমঞ্জির, ধরণীর বহিরাকাশ অন্তরিত মেঘমালা, প্রকৃতির অন্তরাকাশে জাগরিত জ্যোতির্ময়ী জগন্মাতার আগমন বার্তা, আনন্দময়ী মহামায়ার পদধ্বনি অসীম ছন্দে বেজে উঠে রূপলোক রসলোকে আনে নবভাব মাধুরীর সঞ্জীবন। তাই আনন্দিতা শ্যামলী মাতৃকার চিন্ময়ীকে মৃন্ময়ীতে আবাহন। আজ চিৎশক্তি রূপিণী বিশ্বজননীর শারদশ্রী বিমণ্ডিতা মন্দিরে মন্দিরে ধ্যানবোধিতা। সিংহস্থা শশিশেখরা মরকতপ্রক্ষা, চতুর্ভিভুজৈ শঙ্খং চক্রধনু শরাংশ্চ দধতি নেত্রৈস্তিভিঃ শোভিতা। আমুক্तं গদহর কঙ্কণ রণকাঞ্চিতনূপুরা, দুর্গা দুর্গতিহারিণী ভবতু নো রত্নো লসৎকুণ্ডলা। মহামায়া সনাতনী শক্তিরূপ আগুণময়ী, তিনি এক তবু প্রকাশ বিভিন্ন দেবী নারায়ণী, আবার ব্রহ্মশক্তি রূপা ব্রহ্মাণী, কখনো মহেশ্বরী রূপে প্রকাশমানা, কখনো বা নির্মলা কুমারী রূপধারিণী, কখনো মহাবজ্র রূপিণী ঐন্দ্রী উগ্র শিবদূতী নৃমুণ্ডমালিনী চামুণ্ডা। তিনি আবার তমময়ী নিয়তি, এই সর্বপ্রকাশমানা মহাশক্তি পরমা প্রকৃতির আবির্ভাব হবে সপ্তলোক তাই আনন্দমগ্ন। হে ভগবতী মহামায়া, তুমি ত্রিগুণাত্মিকা, তুমি রজগুণে ব্রহ্মার গৃহিণী বাগদেবী, সত্যগুণে বিষ্ণুর পত্নী লক্ষ্মী, তমোগুণে শিবের বনিতা পার্বতী, আবার ত্রিগুণাতীতা তুরীয়াবস্থায় তুমি অনির্বচনীয়া, অপার মহিমময়ী পরব্রহ্ম মহিষী দেবী ঋষি কাত্যায়নের কন্যা কাত্যায়নী। তিনি কন্যা কুমারী আখ্যাতা দুর্গী, তিনি আদিশক্তি আগম প্রসিদ্ধ মূর্তিধারী দুর্গা, তিনি দাক্ষায়ণী সতী। দেবী দুর্গা নিজ দেহ সম্ভূত তেজ প্রভাবে শত্রু দহনকালে অগ্নিবর্ণা অগ্নিলোচনা। এই উষা লগ্নে হে মহাদেবী, তোমার উদ্বোধনে বাণীর ভক্তিরসপূর্ণ বরণ কমল আলোক শতদল মেলে বিকশিত হোক দিকে দিগন্তে। হে অমৃত জ্যোতি, হে মা দুর্গা, তোমার আবির্ভাবে ধরণী হোক প্রাণময়ী। জাগো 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 মা, জাগো তুমি জাগো, জাগো দুর্গা, জাগো দশ প্রহরণ ধারিণী, অভয়া শক্তি
বল প্রদায়িনী তুমি জাগো, জাগো তুমি জাগো। প্রণমী বরদা অজরা অতলা, প্রণমী বরদা অজরা অতলা, বহু বল ধারিণী রিপুদল বারিণী জাগো মা। শরণময়ী চণ্ডিকা শঙ্করী জাগো, জাগো মা, জাগো সুর বিনাশিনী তুমি জাগো, জাগো দুর্গা, জাগো দশ প্রহরণ ধারিণী। অভয়া শক্তি বল প্রদায়িনী তুমি জাগো, জাগো তুমি জাগো। দেবী চণ্ডিকা সচেতন চিন্ময়ী, তিনি নিত্যা, তার আদি নেই, তার প্রাকৃত মূর্তি নেই। এই বিশ্বের প্রকাশ তার মূর্তি, নিত্য হয়েও অসুরপীড়িত দেবতা রক্ষণে তার আবির্ভাব হয়। দেবীর শাশ্বত অভয়বাণী ইত্থং যদা যদা বাধা দানবত্তা ভবিষ্যতি তদা তদাবতীর্যাহংকরিষ্যামি সংশয়ম। পূর্বকল্প অবসানের পর প্রলয়কালে সমস্ত জগৎ যখন কারণ শরীরে পরিণত হলো, ভগবান বিষ্ণু অখিল শক্তির প্রভাব সংহত করে সেই কারণে সমুদ্রে রচিত অনন্ত শয্যা পরে যোগনিদ্রায় হলেন অভিভূত। বিষ্ণুর যোগনিদ্রা অবসানকালে তার নাভিপদ্ম থেকে জেগে উঠলেন ভাবিকল্পের সৃষ্টি বিধাতা ব্রহ্মা। কিন্তু বিষ্ণুর কর্ণমলজাত মধুকৈটব অসুরোদয়ে ব্রহ্মার কর্মস্তিত্ব বিনাশে উদ্যত হতে পদ্মজনী ব্রহ্মা যোগনিদ্রায় মগ্ন সর্বশক্তিমান বিশ্বপাতা বিষ্ণুকে জাগরিত করবার জন্য জগতের স্থিতি সংহারকারিণী বিশ্বেশ্বরী জগজ্জননী হরিনেত্র নিবাসিনী নিরুপমা ভগবতীকে স্তবমন্ত্রে করলেন উদ্বোধিত। এই ভগবতী বিষ্ণু নিদ্রারূপা মহারাত্রি যোগনিদ্রা দেবী। ত্বং স্বাহা ত্বং স্বধা ত্বং হি ষট্কারः ষড়াত্মিকা সুধা তমক্ষরে নিত্যে ত্রিধমাত্রাত্মিকা স্থিতা अर्धमात्रा स्थिता नित्या यानुचर्य विशेषतः तमेव सा तं सावित्री तं देवी जननी परा तयैव धार्यते सर्वं तयैतत्सिज्यते जगत् तयैतत्पालते देवी तमत्सन्ते च सर्वदा विशिष्टौ सृष्टिरूपा तं स्थितिरूपा च पालने तथा संहितिरूपान्ते जगतो स्वजगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्तं हि सर्वस्व गुणत्र विभाविनी कालरात्रि महारात्रि मोहरात्रिश्च दारुणा तं ह्रीं तमेश्वरी तं ह्रीं तं बुद्धिबोधलक्षणा लज्जा पुष्टि तथा तुष्टिस्तं शान्ति शान्तिरेव च खड्गिनी शूलिनी घोरागदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषण्डी परिघायुधा सौम्य सौम्य तराशेष सौम्य वस्तति सुन्दरी परा परानं परमा तमेव परमेश्वरी। ओ तब अचिन्त रूप चरित महिमा तब अचिन्त नव शोभा नव ध्यान रूपायित प्रतिमा तब अचिन्त रूप चरित महिमा तब अचिन्त विकसिल ज्योति प्रीति मंगल बरणे तब अचिन्त रूप चरित महिमा तब अचिन्त तुमी साधन धन ब्रह्म बोधन साधनी आ आ आ आ
ক্লান্তি ঝরিছে ক্লান্ত বদনে, তব অচিন্ত রূপ চরিত মহিমা তব অচিন্ত। হে মহালক্ষ্মী জননী গৌরী শুভদা, হে মহালক্ষ্মী জননী গৌরী শুভদা, জয় সঙ্গীত ধ্বনিছে ধ্বনিছে তোমারি ভুবনে, তব অচিন্ত রূপ চরিত মহিমা তব অচিন্ত, নব শোভা নব ধ্যান রূপায়িত প্রতিমা তব অচিন্ত রূপ চরিত মহিমা তব অচিন্ত। তখনও প্রলয় অন্ধকার রূপিণী তামসী দেবী এই স্তবে প্রবুদ্ধা হয়ে বিষ্ণুর অঙ্গ প্রত্যঙ্গ থেকে বাহির হলেন। বিষ্ণুর যোগ নিদ্রা ভঙ্গ হল। বিষ্ণু সুদর্শন চক্র চালনে মধুকৈটবের মস্তক ছিন্ন করলেন। পুনরায় ব্রহ্মা ধ্যানমগ্ন হলেন। এদিকে কালান্তরে দুর্ধর্ষ দৈত্যরাজ মহিষাসুরের পরাক্রমে দেবতারা স্বর্গের অধিকার হারালেন। অসুরপতির অত্যাচারে দেবলোক বিষাদ ব্যথায় পরিগ্রহণ হয়ে গেল। দেবগণ ব্রহ্মার শরণাপন্ন হলেন। ব্রহ্মার বরেই মহিষাসুর অপরাজেয়। তার দ্বারা দৈত্যরাজের ক্ষয় সম্ভবপর নয় জেনে তারই নির্দেশে অমরবৃন্দ কমলজনী বিধাতাকে মুখপাত্র করে বৈকুণ্ঠে গিয়ে দেখলেন হরিহর আলাপনে রত। ব্রহ্মার সম্মুখে নিবেদন করলেন মহিষাসুরের দুর্বিষহ অত্যাচারের কাহিনী। স্বর্গভ্রষ্ট দেবতা কুলের এই বার্তা শুনলেন তারা। শান্ত যোগীবর মহাদেবের সুগৌর মুখমণ্ডল ক্রোধে রক্ত জবার মতো রাঙাবরণ ধারণ করলে, আর শঙ্খ চক্র গদা পদ্মধারী নারায়ণের আনন ভ্রুকুটি কুটিল হয়ে উঠল। তখনও মহাশক্তির আহ্বানে গগনে গগনে নিনাদিত হল মহাশঙ্খ। বিশ্বজনী বিষ্ণু রুদ্রের গগন থেকে তেজ রাশি বিচ্ছুরিত হল। ব্রহ্মা ও দেবগণের আনন থেকে তেজ নির্গত হল। এই পর্বত প্রমাণ জ্যোতিপুঞ্জ প্রজ্বলিত হুতাসনের ন্যায় দেদীপ্যমান কিরণে দিংমণ্ডল পূর্ণ করে দিলে। ওই তেজ রশ্মি একত্র হয়ে পরমা রূপবতী দিব্যশ্রীমূর্তি উৎপন্ন হল। তিনি জগন্মাতৃকা মহামায়া। এই আদ্যা দেবী ঋক মন্ত্রে ঘোষণা করলেন আত্মপরিচয়ে। অহং রুদ্রেভিবশির্ভিশ্চরাম্যহং আদিত্যৈরুত বিশ্বদেবৈঃ অহং মিত্রবরুণোভা বিমহমহং ইন্দ্রাগ্ন্যহমশ্বিনোভা অহং সোমমানসং বিমহং তষ্টারমূতপুষণং ভগম অহং দদামি দ্রবিণং হবিষ্মতে সুপ্রাপ্য যজমানায় সুন্নতে অহং রাষ্ট্রিসঙ্গমনীয় সুনং চিকিতুষি প্রথমা যজ্ঞানম তং মদেবাবদধূঃ পুরুত্রা ভুরি স্তাত্রং ভুর্যাবেশয়ন্তিম ময়া স অন্নমত্তি यो विपश्यति यः प्राणिति यायिं शृणुत्युक्तम् अमन्तव मां तव पक्ष्यन्ति सुधिश्रुतस्य दिवं ते वदामि अहमेव स्वयमिदं वदामि जिष्टं देवभिरुतमानुषभिः यं यं कामयतं तमग्रं कृणोमि तं ब्रह्माणं तमृषि तं सुमेधम् अहं रुद्राय धनुरातनमि ब्रह्मदीशे सर्वे हन्तवायु अहं जनाय स्तमदं कृण्णम्यहमुद्याप पृथिवी आविवेश अहं सुवे पीतरमश्वमूर्धन्मम जनीरप् सन्तः समुद्रे ततो वितिष्ठे भुवनानुविश्य तामुद्यां भस्मन् प्रविशामि अहमेव वातैव प्रभाम्य रभमाण भुवनानि विश्वा परदिवा परेण पृथिवी तवोति महिना संबभूव।
অপূর্ব স্ত্রীমূর্তি মহাশক্তি, দেবগণের অংশ সম্ভূতা, দেবগণের সমষ্টিভূত তেজপিণ্ড এক বড় বর্ণিনী শক্তিস্বরূপিণী দেবী মূর্তি ধারণ করলেন। এই দেবীর আনন শ্বেতবর্ণ, নেত্র কৃষ্ণবর্ণ, অধর পল্লব আর রক্তিম ও করতলদয় তাম্রাভ। তিনি কখনো বা সহস্রভুজা, কখনো বা অষ্টাদশ ভুজা রূপে প্রকাশিত হতে লাগলেন। এই ভীমকান্ত রূপিণী দেবী ত্রিগুণা মহালক্ষ্মী, তিনি আদ্যা মহাশক্তি মহাদেবীর মহামহিমময় আবির্ভাবে বর্ণগীত ধ্বনিত হয়ে উঠল। জয়ন্তী মঙ্গলা কালী ভদ্রকালী কপালিনী দুর্গা শিবা ক্ষমা ধাত্রী স্বাহা স্বাদা নমস্তুতে। দেবীর আবির্ভাবের এই শুভ বার্তা প্রকাশিত হলো। সকল দেবদেবী মহাদেবীকে বরণ করলেন গীতিমাল্যে, সেবা করলেন রাগচন্দনে। জগন্মাতা চণ্ডিকা উপাসকের ধনদাত্রী, ব্রহ্মচৈতন্য স্বরূপা, সর্বোত্তম মহিমা মহাদেবী অন্তর্যামী রূপে ব্যক্ত হয়ে আছেন দুলোক ভুলোক। ভুবন মোহিনী সর্ববিরাজমানা জগদীশ্বরী আপন মহিমায় দ্যাবা পৃথিবী ও সৃষ্টির মধ্যে পরিব্যাপ্ত হয়ে অবস্থান করেন। পরম চৈতন্য রূপা মানবের কল্যাণে সর্বমঙ্গলা হন উদ্বুদ্ধা। শুভ্র শঙ্খ রবে সারা নিখিল ধ্বনিত, আকাশ তলে অনিলে জলে দিকে দিগঞ্চলে, সকল লোকে পুরে বনে বনান্তরে, নৃত্য গীত ছন্দে নন্দিত। শুভ্র শঙ্খ রবে। দেবী নিত্যা তথাপি দেবগণের কার্যসিদ্ধি হেতু সর্বদেব শরীরজ তেজপুঞ্জ থেকে যখন প্রকাশিত হয়েছেন বলে তার এই অভিনব প্রকাশ বা আবির্ভাবই মহিষমর্দিনীর উৎপত্তি রূপে খ্যাত হল। দেবী সজ্জিতা হলেন অপূর্ব রণচণ্ডী মূর্তিতে। হিমাচল দিলেন সিংহবাহন, বিষ্ণু দিলেন চক্র, পিনাকপাণি শঙ্কর দিলেন শূল, যম দিলেন তার দণ্ড, কালদেব সুতীক্ষ্ণ খড়গ, চন্দ্র অষ্টচন্দ্র শোভাচর্ম দিলেন, ধনুর্বাণ দিলেন সূর্য, বিশ্বকর্মা অভেদবর্ম, ব্রহ্মা দিলেন অক্ষমানা কমণ্ডলু, কুবের রত্নহার। সকল দেবতা মহাদেবীকে নানা অলঙ্কারে অলঙ্কৃত ও বিবিধ প্রহরণে সুসজ্জিত করে অসুর বিজয় যাত্রায় যেতে প্রার্থনা করলেন। রণদুন্দুভি ধ্বনিতে বিশ্ব সংসার নিনাদিত হতে লাগল। যাত্রার পূর্বে সুর নরলোকবাসী সকলেই দশ প্রহরণ ধারিণী দশভুজা মহাশক্তিকে ধ্যান মন্ত্রে করলেন অভিবন্দনা। জটায়ুট সমাযুক্তম অর্ধেন্দুকৃত শেখরম লচনত্র সংযুক্তং পুন্দেন্দু সদৃশাননম অতসী পুষ্পবর্ণাভং সুপ্রতিষ্ঠাং সুলোচনং নবযৌবন সম্পন্নং সর্বভর্ণভূষিতং শুচানুদশনং তদ্বৎ পিনন্নতপয়ধরম ত্রিভঙ্গ স্থান সংস্থানাং মহিষাসুরমর্দিনী মৃণালায়ত সংস্পর্শ দশবাহু সমন্বিতং ত্রিশূলং দক্ষিণে ध्येयं खड्गं चक्रं क्रमादतः तीक्ष्ण बाणं तथा शक्तिं दक्षिणेषु विचिन्तयेत् खेटकं पूर्णचापञ्च पाशामङ्कुशमेव च घण्टां व परशुं वापि वामतः सन्निवेशयेत् अधस्तान् महिषं तद्वद्दिशिरस्कं प्रदर्शयेत् रक्तारक्तकृताङ्गं च रक्तविस्फुरितेक्षणं विष्णीतं नागपाशेन भ्रुकुटिभीषणाननं किञ्चिदुर्धं तथा वामङ्गुष्ठं महिषपरि देव्यास्तु दक्षिणं पादं समं सिंहपरि स्थितं स्थियमानं च तद्रूपममरैः सन्निवेशयत् प्रचण्डवदनं देवीं सर्वदां बलप्रदं उग्रचण्डा प्रचण्डा च चण्डग्रचण्डनायिका चण्डा चण्डवती चैव चण्डरूपति चण्डिका आभिः शक्तिभीष्टाभिः सततं परिवेष्टितं चिन्तयेत् जगतं धात्रीं धर्मकामार्थमोक्षदम्। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा शिवा क्षमा धात्री स्वाहा स्वधा नमस्तुते। देवी अष्टादश भुजा मूर्ति परिग्रहण करे शंखे दिलेन फुৎকার। देवीर रণ आह्वान शब्द अनुसरण करे ससैन्ये धावमान हलो महाबलशाली महिषासुर। असुरराज लक्ष्य करलेन महालक्ष्मी देवीर तेजः प्रभाय त्रिलोक ज्योतिर्मय, तार मुकुट गगन चुम्बन करছে।
পদভারে পৃথ্বীয়ানতার ধনুকটঙ্কারে রসতল প্রকম্পিত। দেব সেনাপতি মহাশক্তির জয়মন্ত্রের গুণে দেবীকে দান করলেন মহাপ্রীতি। নমো চণ্ডী নমো চণ্ডী নমো চণ্ডী। দেবীর সঙ্গে মহিষাসুরের প্রবল সংগ্রাম আরম্ভ হলো। দেবীর অস্ত্র প্রহারে দৈত্য সেনা ছিন্ন ভিন্ন হতে লাগলো। মহিষাসুর ক্ষণে ক্ষণে রূপ পরিবর্তন করে নানা কৌশল বিস্তার করলেন। মহিষ থেকে হস্তি রূপ ধারণ করলে আবার সিংহরূপী দৈত্যের রণোন্মত্ততা দেবী প্রশমিত করলেন। পুনরায় নয়ন বিমোহন পুরুষ বেশে আত্মপ্রকাশ করলে ওই ঐন্দ্রজালিক দেবীর রূঢ় প্রত্যাখ্যান পেয়ে আবার মহিষ মূর্তি গ্রহণ করলেন। রণবাদ্য দিকে দিগন্তরে নিনাদিত চতুরঙ্গ নিয়ে সুরেশ্বর দেবীকে পরাজিত করবার মানসে উল্লসিত। দেবীর বাহন সিংহরাজ দাবাগ্নির মতো সমস্ত রণক্ষেত্রী শত্রু নিধনে দুর্নিবার হয়ে উঠল। নানা প্রহরণ ধারিণী দেবী দুর্গা মধুপান করতে করতে মহিষ রূপকে সদম্বে বললেন, গর্জ গর্জ ক্ষণং মূঢ় মধু ইয়াবৎ পিবাম্যহম মায়াত্তৈ হতত্রৈব গর্জ সন্ত্রাসু দেবতঃ। দেবতাগণ আনন্দে দেখলেন দুর্গা মহিষাসুরকে শূলে-বিদ্ধ করেছেন, আর খড়গনিপাতে দৈত্যের মস্তক ভুলুণ্ঠিত। তখনও অসুরনাশিনী দেবী মহালক্ষ্মীর আরাধনা গীত সুষমা দ্যাবা পৃথিবীতে পরিব্যাপ্ত হল। হে দেবী চণ্ডিকা, তোমার পুণ্যস্তব গাথা ঐশ্বর্য সৌভাগ্য আরোগ্য শত্রুহানি ও পরম মোক্ষ লাভের উপায়, তোমার স্তব মন্ত্রে মানব লোকে জাগরিত হোক ভূমানন্দের অপূর্ব প্রেরণা। দেবী প্রপন্নার্তিহরে প্রসীদ প্রসীদ মাতর জগতখিলস্য प्रसीद विश्वेश्वरी पाहि विश्वं त्वमेश्वरी देवी चराचरस्व आधारभूता जगत्स्तमेका महिषरूपेण जतः स्थितसि अपांशरूपस्थितय तयैतयापायते कृष्णमलङ्घवीर्ये तं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवी समस्तमेतत्तं वै प्रसन्ना भुवि मुक्तिहेतुः विद्यः समस्तास्तव देवी भिदः यः समस्ताः सकला जगत्सु तयैकया पुरीतम वै तत्काते स्तुतिः स्तव परापरक्तिः सर्वभूता यदा देवी सर्गमुक्तिप्रदायिनी तं स्तुता स्तुते का वा भवन्ति परमक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते सर्गापवर्गदे देवी नारायणी नमस्ते कलाकष्टदीरूपेण परिणाम प्रदायिनी विश्वसप्रतो शक्ते नारायणी नमस्ते सर्वमंगलमंगले शिवे सर्वार्थ साधिके शरण्यत्रम्बके गौरी नारायणी नमस्ते सृष्टि स्थिति विनाशान शक्तिभूते सनातनी गुणाश्रय गुणमय नारायणी नमस्ते शरणागत दिनार्थ परित्राण परायणे सर्वसार्थी हरे देवी नारायणी नमस्ते हंसयुक्त विमानस्थ ब्रह्माणी रूपधारिणी कौशाम्भक्षरिगे देवी नारायणी नमस्ते त्रिशूलचन्द्रहिधरे महावृषभ वाहिनी माहेश्वरी स्वरूपेण नारायणी नमस्ते मैरकुकुटभीते महाशक्तिधरे नखे कौमारी रूप संस्थाने नारायणी नमस्ते शंख चक्र गदा संग गृहीत परमायुधे प्रसीद वैष्णवीरूपे नारायणी नमस्ते गृहीत गृहमा चक्रे दंष्ट धृत वसुंधरे वराहरूपिणी शिवे नारायणी नमस्ते नृसिंहरूपेण हन्तुं दैत्यं कृतदमे तैलक्यत्राण सहिते नारायणी नमस्ते किरीटिनी महावज्र शस्त्रनयन जल वृत्र प्राण हरे चैन्द्री नारायणी नमस्ते शिवदूति स्वरूपेण हत दैत्य महाबले घोर रूपे महारवे नारायणी नमस्ते दंष्टाक्राल वदने शिरोमाला विभूषणे चामुंड मथने नारायणी नमस्ते लक्ष्मी लज्जे महाविद्य शुद्ध पुष्टि स्पदे ध्रुवे महारात्रि महामाय नारायणी नमस्ते वेद सरस्वती वरे भूति वाभ्रवीतामसि नियते तं प्रसीदेश नारायणी नमस्ते सर्वस्वरूपे सर्वेश सर्वशक्ति समन्विते भयवस्त्राहीन देवी दुर्गे देवी नमस्ते एतत्ते वदनं सौमंगलचनत्रय भूषितं पातु नः सर्वभूतेभ्यः कात्यायनी नमस्ते जलाक्रालमत्तग्रमशेषा शूरसुदनं त्रिशूलं पातु न भीते भद्रकाली नमस्ते हीनस्थितैतजांसि शनेन पुर्य या जगत् सा घंटा पातिन देवी पापे बहनः सुतानीव अश्राश्रिक वशापाङ्कचर्चितस्ते करज्जलः शुभाय खड्ग भवतु चण्डिके तं नता वयं रगान शशान पहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् तमाश्रितानां न विपन्नराणां तमाश्रित रहस्राय तं प्रयान्ति
एतं कृतं यत्कदनं तया धर्मदीशं देवी महाश्रान दुपैरनेकैर्बहु धात्वमूर्तिं केतामविवे तं प्रकृति कन्ना विद्यासु शास्त्रेषु विवेक दीपे स्वदेश वाक्येषु चका तदन्न ममत्तगर्तहतिमहन्धकारे बिभ्रभयते तदीव विश्वं रक्षांसि यत्र गविश्चाश्च नागा यत्रादय दृश्यबलानि यत्र दावानल यत्र तथाब्धिमध्ये तत्र स्थिता तं परिपाशि विश्वं विश्वशरी तं परिपाशि विश्वं विश्वात्मिका धारा श्रीति विश्वं विशेषवन्द भवति भवन्ति विश्वास्ये तै भक्तिनाम्रः देवी प्रसीद परिपालय नहरिभीतेः नित्यं यथा शूरोवधादधनैव छद्दः पापानि सर्वजगताञ्च समं नयास उत्पात पाकजनितांश महप्सर्गन् प्रणतान प्रसीद तं विश्वार्ति देवी विश्वार्तिहारिणी त्रैलोक्यवासिनी विद्यलोकनं वरदा भव देवी रक्षय कृपाकणापे सप्तलोकानंदित प्रथम कल्पे देवी कात्यायना नंदिनी कात्यायनी अष्टादश भुजा उग्र चंडा रूपे महिषमर्दन करें द्वितीय षोडश भुजा भद्रकालीन हस्ते मर्दित है महिष और तृतीय এই বর্তমান কল্পে দশভুজা দুর্গা রূপে মহাদেবী সুসজ্জিতা महिषमर्दिनी जय जय जप जय जय शब्द पर स्तुति तत्पर विष्णुत झंझन झिंझिमि झिंकृत नूपर सिंचित मोहित भूतपते नटिता नटार्थ नटी नटनायक नाटितनाट्य शुगा नरते जय जय हे महिषासुरमर्दिनि रम्मकमर्दिनि शैलसुते ऐ सुमन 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 सुमनोहर कांतिजिते शीतरजनी रजनी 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 रजनीकर वक्त्रवीते सुनयन विभ्रमर भ्रमर भ्रमर भ्रमराधिपते जय जय हे महिषासुरमर्दिनि रम्मकपर्दिनि शैलसुते कनकल सत्कल सिन्धुजलैरनुषिञ्चिति ते गुणरङ्गभुवं भजति स किं शचीकुचकुम्भ तटी परिरम्भ सुखानुभुवम् तब चरणं शरणं करवाणी नतामरवाणी निवासी शिवम जय जय हे महिषासुरमर्दिनि रम्मकपर्दिनि शैलसुते नमो देवै महादेवै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियतः प्रणतः स्मतं रद्रायै नमो नित्यायै गर्जधात्रै नमो नमः जत्स्नायै चन्द्ररूपिण्यै सुखायै सततं नमः कल्याणै प्रणता वृद्धसिद्धै कुर्म नमो नमः नैऋत्यै प्रवृत्तं लक्ष्मै सर्वानहिते नमो नमः दुर्गायै दुर्गापरायै शारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिस्थमातिरद्राय नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देवै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनित्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु
सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां च अखिलेषु या भूतेषु सततं तस्यै व्यक्तिदेव्यै नमो नमः। चितिरूपेण या कृष्णमेतद्व्यापस्थिता जगत् नमस्तस्यै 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 नमो नमः। শ্রী শ্রী চণ্ডিকা গুণাতীতা গুণময়ী সগুণ অবস্থায় দেবী চণ্ডিকা অখিল বিশ্বের প্রকৃতি স্বরূপিণী। তিনি পরিণামিনী নিত্যা দিব্য চৈতন্য সৃষ্টি প্রক্রিয়ায় যে শক্তির মধ্যে দিয়ে ক্রিয়াশীলারূপে অভিব্যক্ত হন সেই শক্তি বাক অথবা সরস্বতী। তার স্থিতিকালোচিত শক্তির নাম শ্রী মহালক্ষ্মী। আবার সংহারকালে তার যে শক্তির ক্রিয়াদিষ্ট হয় তাই রুদ্রাণী দুর্গা। একাধারে এই ত্রিমূর্তির আরাধনায় দুর্গোৎসব। এই তিন মাতৃমূর্তির পূজায় আরত্রিকে মানব জীবনের কামনা সাধনা সার্থক হয়, চতুর্বর্গ লাভ করে মর্তলোক। সরসৌর্যময়ী দেবী নিত্যা হয়েও বারংবার আবির্ভূতা হন। তিনি জগৎকে রক্ষা ও প্রতিপালন করেন। দেবীর করুণা অসীম। বিধাত্রী বরদার করুণার পুণ্যে বিষ্ণু নিখিল বিমোহিত। অমৃত রসবর্ষিণী মহাদেবীর অমল রূপের সুষমা প্রতিভাত ধরিত্রীর জ্ঞান ও মহিমায়। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा शिवा क्षमाधात्री स्वाहा स्वाधा नमस्तुते। मदकैटभ विध्वंसी विद्धात्री वरदे नमः। नृपं देहि जयं देहि जशो देहि दिशो जेहि महिषासुरनिनाशी भक्तनंशुकदे नमः। नृपं देहि जयं देहि जशो देहि दिशो जेहि वन्दितांग्रियुगे देवी सर्वसौभाग्यदायिनी। नृपं देहि जयं देहि जशो देहि दिशो जेहि अचिन्त्यरूपचरिते सर्वशत्रु विनाशिनी। नृपं देहि जयं देहि जशो देहि दिशो जेहि नतेभ्यः सर्वदा भक्त्या चापण्ये दुरितापहे। नृपं देहि जयं देहि जशो देहि दिशो जेहि देहि सौभाग्यमार्गं देहि देवी परमं सुखं। नृपं देहि जयं देहि जशो देहि दिशो जेहि विदेहि देवी कल्याणं विदेहि विपुलांश्यं। नृपं देहि जयं देहि जशो देहि दिशो जेहि देवी भक्त जनदाम दत्तानंददयंबिके। नृपं देहि जयं देहि जशो देहि दिशो जेहि तारिणी दुर्ग संसार सागर सचलोद्भवे। नृपं देहि जयं देहि जशो देहि दिशो जेहि। विश्व प्रकृति महादेवी दुर्गार चरणे চিরন্তনী ভৈরব ধ্যানরতা পূজারিণী। ভৈরবীতে গীতাঞ্জলি প্রদান করে ধন্যা হলেন। তার গীতবাণী আজ অনিলে শুনিলে নবীন অরুণোদয়ে দিকে দিকে সঞ্চারিত।